އަލިފް ދާލްގެ މަސައްކަތް ފެއްޓެވި ފުރަތަމަ ދުވަހުގެ ހަނދާންތަކަކީ ކޮބައިތޯ؟ އަޅުގަނޑު 1988 ވަނަ އަހަރުގެ ސެޕްޓެމްބަރު މަހު އަލިފް ދާލުގެ އާއްމު ޖަލްސާގެ ބައިވެރިވާން ނިއުޔޯކަށް ދިޔައީ. އަޅުގަނޑު ދެން ކުޑައިރުއްސުރެ ކިޔަވަން އުޅުނު ޒަމާނުގަ ވެސް އަލިފް ދާލާ ބެހޭ މައުލޫމާތު ހޯދާ ޝައުގުވެރިކަން ހުރި. އެހެންނަމަވެސް އެންމެ ފަހުން ގޮސް އަލިފް ދާލުގެ އެ މަޖްލިސް އިމާރާތަށް ވަދެ، އާއްމު މަޖްލިސް އެ ބާއްވާ ޖެނެރަލް އެސެމްބްލީ ހޯލަށް ވަދެވުނީމަ އެ ކުރެވުނު އިޙްސާސަކީ ތަފާތު އިޙްސާސެއް. ދުނިޔޭގެ ހުރިހާ ގައުމެއް އެއްތަނަކަށް އެއްވެ މި ކުރާ މަސައްކަތް ފެނުނީމަ، ތަހުޒީބީ ނިޒާމެއްގެ ތެރޭގަ ޚިޔާލު ތަފާތުވުންތަކަށް ހައްލު ހޯދުމަށް އަދި ބައިނަލްއަޤްވާމީ އޮނިގަނޑު އެންމެން އެއްބަސްވެވޭ ގޮތަކަށް މިސްރާބު ޖެހުމަށް ކުރެވޭ މަސައްކަތް ކުރެވެމުން ދާ ގޮތް ފެނުނީމަ އަޅުގަނޑަށް ވަރަށް ތަފާތު އިޙްސާސްތަކެއް ކުރެވުނު. އަދި ހަމަ އެއާއެކު ރާއްޖެ ފަދަ ކުޑަ ގައުމަކަށް ހުރިހާ ގައުމުތަކެއްގެ ކުރިމަތީގަ ބުނަން ބޭނުންވާ ބަސް ބުނުމުގެ ފުރުސަތު، ވޯޓް ލާން ޖެހުނީމަ ވޯޓް ލުމުގެ ފުރުސަތު، އެންމެ ބޮޑެތި ގައުމުތަކާ ހަމަ އެއްސަފެއްގަ ތިބޭތަން ފެނުނީމަ އެ ކުރެވުނު އިޙްސާސް ވަރަށް ހިތްގައިމު.